าว อยู่ไอ้สำนักปฏิบัติธรรมอยู่นี่หนาวแล้ว หนาวแล้ว ยามเช้าก็ โอ้ อากาศเย็น อากาศเย็น ยามแลงก็เริ่มเย็นๆ ลงแหน่ สำนักปฏิบัติธรรมพุทธสถาน โอ้ จำชื่อ ลืมชื่อเลยเด้ สำนักปฏิบัติธรรมพุทธสถานบ้านศรีรักษา ตำบลผานกเขา อำเภอภูกระดึง จังหวัดเลย เฮาก็มาอยู่นี่ได้โดนแล้ว ได้โดนแล้ว ได้อาทิตย์กว่าๆ แล้ว โอ้ อากาศทางนี้หนาวเร็ว หนาวเร็วอยู่ ก็เตรียมตัวขึ้นทำวัตร เตรียมตัวพาโยมขึ้นทำวัตร ทำวัตรแลง ทำวัตรเช้า ทุกมื้อ ทุกมื้อ เป็นกิจวัตรทุกมื้อ ก็พาฆราวาสญาติโยมเพิ่นเฮ็ด พาฆราวาสญาติโยมเพิ่นเฮ็ด ก็ได้พาจิตพาใจเจ้าของเฮ็ดซ้ำนำหั่นล่ะ ได้พาจิตพาใจเจ้าของเฮ็ดนำ ฝึกเจ้าของนำ บ่ให้เกียจคร้าน บ่ให้เกียจคร้าน ก็เฮ็ดไปอยู่จั่งซี้ ทุกมื้อ